คน แล้วกุ้งแห้ง น้ำตาลปี๊บจ้า ซอยหอมจ้ะ น้ำตาลก็ออกไปนำ น้องเอมิลี่ใส่หอมหลายๆ นึง มักกินหัวหอมกับไอ้ เวลากินส้มจะให้น้ำปลาหวานมาใส่หัวหอมแดงหลายๆ มันแซ่บ น้ำตาลผสมน้ำเลยจ้า อ่อนไฟลงจักหน่อย หอม พริกป่นนะจ้า พริกป่น ตามด้วยกุ้งแห้ง อันนี้ลงไปเลย เครื่องแน่นมากเลยจ้ะ ขาดไม่ได้ก็คือน้ำปลา ใส่ไปเลย คนไปเรื่อยๆ จ้ะ สวัสดีจ้า มาจ้า เสร็จเรียบร้อยแล้วจ้า มะม่วงน้ำปลาหวาน มาเด้อจ้า มากินนำกัน เสร็จแล้วจ้า มาเด้อ มากินกับแม่น้องเอมิลี่จ้า จ้า แซ่บๆ นำกัน มีต่อนกุ้ง มีปลาป่น มีหัวหอม มาเด้อจ้า